บอสโจถึงกับทนบ่ไหว เมื่ออุ๋งอิ๋งเปลี่ยนไปแบบนี้ เปลี่ยนไปแบบใดนั้น ก่อนอื่นขอกล่าวคำว่า สวัสดีครับผม สวัสดีพี่น้องครับ ป้องปายมิตรหมอแคน แฟนหมอลำ สวัสดีแฟนคลับ FC สาวน้อยเพชรบ้านแพง แฟนคลับ FC หลาน้อยอุ๋งอิ๋ง สู่คู่สู่คนเด้อครับเด้อ มาพ้อมาพบกันสายๆ แหน่จักหน่อย แดดฮ้อนๆ พอประมาณครับผม เบิ่งแยงสุขภาพเด้อครับเด้อ อากาศเปลี่ยนแปลง มื้อนี้ครับ คิวการคิวงานสาวน้อยเพชรบ้านแพง ไปเล่นอยู่ทางก้ำ จังหวัดสุรินทร์ เดี๋ยวผมเบิ่งกันเด้อครับเด้อ สุรินทร์อยู่หม่องใดน้อ วัดโพธิ์ศรี บ้านผือ ตำบลบ้านผือ อำเภอจอมพระ จังหวัดสุรินทร์ มื้อแลงนี่ครับ วัดโพธิ์ศรีนะครับเด้อ วันที่ 21 หลังจากมื้อคืนไปเล่นที่วัดบ้านเหล่า ตำบลเม็ก อำเภอพยัคฆภูมิพิสัย จังหวัดมหาสารคาม มื้อคืนเล่นอยู่สารคามเนาะพี่น้องเนาะ ก็อยู่ฮอยเขตติดต่อระหว่างสารคาม บุรีรัมย์ มื้อนี้แล่นมาทางก้ำครับ จังหวัดสุรินทร์ อำเภอจอมพระ จุงกระ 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 ไม่เอาบังปะโอน กรุบกรุบคะเนีย ทางก้ำทางพุ้นล่ะครับ อีสานใต้ อย่าลืมไปให้กำลังแรงเชียร์แรงใจครับ สำหรับทีมงานสาวน้อยเพชรบ้านแพง ได้ทำเดินสายไปหม่องใดก็ไปให้กำลังใจกันหม่องหั้น ไปให้กำลังใจกันหลายๆ เด้อครับเด้อ หันมาว่าฮอดจอดถึงครับ เรื่องราวที่มันเกิดขึ้นแม่นหยัง บอสโจถึงกับออกมาโพสต์ถึงลูกสาวหล่าอุ๋งอิ๋งอีกแล้วพี่น้อง เนื่องจากหล่าน้อยอุ๋งอิ๋งมีความเปลี่ยนแปลงไป บอสโจผู้เป็นพ่อก็อดบ่ทนทนบ่ไหว ออกมาโพสต์เว้าฮอดจอดถึงลูกสาว หล่าน้อยอุ๋งอิ๋งเปลี่ยนไปแบบใดครับ บอสโจถึงได้ออกมาโพสต์เว้าฮอดจอดถึง ทางช่องดีเด้อครับเด้อ หนุ่มโจ ยมนินทร์ นามวงศาสาวน้อยเพชรบ้านแพง เพิ่นโพสต์ว่าจั่งใดครับ จั่งแม่นเพิ่นงามเนาะ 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 เนาะ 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 เว้าง่ายๆ ครับ หล่าน้อยอุ๋งอิ๋งเปลี่ยนแปลงไป เรื่องหยังครับ ผิวพรรณ หน้าตา อันนี้ครับ เอาให้เบิ่งภาพเด้อครับเด้อ นี่ บอสโจโพสต์ภาพนี่แหละครับ หล่าน้อยอุ๋งอิ๋งเปลี่ยนไป เพิ่นสะออนลูกสาวเพิ่น ความงามลูกสาวเพิ่นเปลี่ยนแปลงไป หลังจากที่ใช้ยูพรีเมียม ผลิตภัณฑ์ใหม่ของสาวน้อยเพชรบ้านแพง ในแบรนด์สาวน้อย บอสโจเป็นเจ้าของผลิตภัณฑ์ เอามาให้ลูกสาวใช้ ผู้อื่นใช้นี่แบบย่อมๆ เด้อครับ แต่สำหรับหล่าน้อยอุ๋งอิ๋ง เต็มที่ครับ สำหรับการใช้งาน ผู้อื่นอาจสิแตะๆ นิดๆ หน่อยๆ ย้านมันเบิด แบบย่อมใช้ว่าซั่นเถาะ เป็นของ เว้าง่ายๆ ครับ ของทดลอง มันก็เล็กๆ น้อยๆ แต่สำหรับหล่าน้อยอุ๋งอิ๋งบ่ได้ครับ ถึงขนาดกับต้วยเอาโลด เห็นบ่ หล่าน้อยอุ๋งอิ๋งโฆษณาให้ เอามาต้วย เฮ็ดให้หน้าใสหน้าขาว แต่เฮ็ดให้ดังแมบว่าซั่น เฮ็ดให้ดังแป ความเว้าของลูกสาวเพิ่น เพิ่นมาเห็นยามใดก็มาท้วงลูกสาวเพิ่น โอ้ย จั่งแม่นเพิ่นงามเนาะ จั่งแม่นเพิ่นหน้าใสขึ้นเนาะ ปุยลุยขึ้นเนาะ ด้วยความสะออนลูกสาวนั่นล่ะครับ สะออนความงามลูกสาว แล้วก็มั่นใจกับผลิตภัณฑ์ที่ผลิตออกมาให้พี่น้องมิตรหมอแคนแฟนหมอลำได้ใช้ นั่นคือยูพรีเมียม เป็นผลิตภัณฑ์ใหม่ที่เพิ่นผลิตออกมาเนาะพี่น้องเนาะ เดี๋ยวเป็นแบบใด เดี๋ยวผมให้เบิ่งก่อน ผมได้เอารูปไว้บ่ นี่แหละครับ ผลิตภัณฑ์เป็นสีทอง โอ้ย เหลืองอร่าม เป็นผลิตภัณฑ์นี่แหละครับพี่น้อง ตอนนี้ผู้ใดสั่งจองก็จองเอาได้ครับ สามซอง 100 หรือเท่าใดนี่ เพิ่นโปรโมทอยู่ เห็นเพิ่นโปรโมทเทิงเวที ซ้ำมันผลิตออกมานี่ ล็อตแรกๆ ฟ้าวจอง ฟ้าวเฮ็ด ฟ้าวอันนี้ได้ เพราะว่าคันมันเบิด เพิ่นมีจำนวนจำกัดเนาะ เบิดแล้วเบิดเลยก็รออีกหลายมื้อ 40 กว่ามื้อ กว่าสิผลิตออกมาใหม่ ว่าซั่น นี่แหละครับ ความหยังครับ ความดีอกดีใจ ความดีอกดีใจของผู้เป็นพ่อ ที่หยังครับ ที่สรรปั้นแต่ง เป็นผู้ปั้นว่าซั่นเถาะ เป็นผู้ปั้น เป็นผู้สร้าง เป็นผู้ก่อ เป็นผู้วางแนวทางให้ลูกสาว มีอิหยังดีๆ ก็ยัดเอามาให้ลูกสาวเบิด สู่สิ่งสู่อย่าง อุปนิสัยใจคอก็มายัดให้ เฮาสิเห็นได้ว่าสองพ่อลูกเมื่อยามคุยกันนี่ DNA ตรงกัน คำเว้าคำจานี่ทันกัน สำหรับสองพ่อลูก เฮ็ดโตคล้ายๆ กัน ท่าย่างก็คล้ายๆ กัน คือถ้าบ่คิดอย่างอื่นนี่ครับ เป็นสายเลือดเดียวกันเลยล่ะ เพราะหยังครับ ความละม้ายคล้ายคลึงกันนี่ มากกว่า 80 เปอร์เซ็นต์ สำหรับหล่าน้อยอุ๋งอิ๋งกับบอสโจ สมกับเป็นบุญพาวาสนานำส่ง ดึงมาให้เป็นพ่อลูกคู่บุญกันอีหลี ดังนั้นครับ เพิ่นคิดแผนเอาไว้ วางเอาไว้ บอสโจถือว่าเป็นหยังครับ เป็นผู้นำสมองเพชร คิดการไกล บ่ได้คิดวางแผนระยะสั้น ลาววางแผนระยะยาวเด้อครับ ลาวเบิ่งคนลาวก็เบิ่งระยะยาว เห็นบ่ครับ ลาวสิเว้าอยู่ประจำประจำ กาลเวลา เวลามันเป็นตัวจัดสรร เวลามันเป็นตัวกำหนด ทุกสิ่งทุกอย่างมันเปลี่ยนแปลงไปตามกาลเวลา ใจคนก็เช่นเดียวกัน สิมาตัดสินด้วยปัจจุบันทันด่วนก็บ่ได้ มันต้องใช้เวลา จั่งมีผู้ฮู้เพิ่นเอาเขียนเอาไว้ แต่งเอาไว้ ระยะทางพิสูจน์หมา กาลเวลาพิสูจน์คน เห็นบ่ครับ จั่งสิฮู้ตัวตนของบุคคลคนนั้น นี่คือความสำเร็จ ที่เพิ่นดีอกดีใจสำหรับหล่าน้อยอุ๋งอิ๋ง เอาคลิปนี้ฝากตอนเอาไว้แต่เพียงส่ำนี้ครับ พ้อกันคลิปหน้า อยู่ดีมีแฮง สบายดีครับผม